కారం ఎందుకు ఉంటాయంటే నువ్వు కూడా పెద్ద అయ్యాక కారం తిందు గాని. నీ కారం ఉంటే ఇష్టం లేదా? నీ కారం లేకుండా తీసాను. ఇదిగో ఇదిగో నీ కారం లేకుండా తీసా. బీట్రూట్ ఆలు కర్రీ. ఎర్రగా ఉంటే వద్దు, కారం అనుకుంటావు అన్ని కదా. బీట్రూట్ తింటే బ్లడ్ పడి ఐస్ బాగుంటాయి. రోజు 10 minutes సెల్ చూస్తున్నావు కదా, అప్పుడు కంటికి ఏం కాకుండా స్ట్రాంగ్ అవుతావు. ఓకేనా? అబ్బా నువ్వు బీట్రూట్ తినడం కోసం సెల్ కావాలంటా ఉంది. చూసారా అండి, లంచాలు పిల్లలకి లంచాలు పెరిగిపోయింది.